สวัสดีพี่น้องป้องปายผู้ติดตามทางเพจเฟซบุ๊กเสียงอึ่งเจ้าเลย แช่ ฝนตกย่านมื่น ย่านมื่นพี่น้อง มื้อนี้สิมากินข้าวอยู่ร้านอากัด ร้านอากัด ร้านหรู แต่ว่าราคาเบาๆ เด้อพี่น้อง อยู่ถนนวิสุทธิเทพเนี่ย คือถนนวิสุทธิเทพ คือถนนหน้าวัดเลยหลงนะครับ จากวัดเลยหลงก็มาวัดกกม่วงชีเนี่ย แล้วก็ฮอดร้านอากัดก่อนที่สิไปข้ามสะพานนั่นเองนะ สะพานข้ามแม่น้ำเลย ข้ามไปบ้านนาบอนนะครับ ด้านหน้าจะเป็นวิวแม่น้ำเลย ว้าย วิวงามพี่น้องนี่นะ ร้านเพิ่นก็ตกแต่งดีๆ ราคาเบาๆ ก็ บางคนเห็นร้านหรูแล้วไม่อยากเข้า เพราะว่ากลัวว่าจะแพง แต่ความจริงแล้วราคาเบามาก เดี๋ยวเราจะไปนั่งชิลๆ ด้วยกัน มีกาแฟ เอาไปจิบกาแฟนำกันพี่น้อง ไป น้องเนี่ย ร้านอาหารอากัด มากินข้าวเที่ยงก็ได้ มากินข้าวแลงก็ได้ มื้อนี้มากินข้าวแลงนี่นะ พุ้นนะ เพิ่น โอ้ย มุมให้ถ่ายรูปก็หลายได้ก็ พุ้นนะ อากัดคาเฟ่ เป็นคาเฟ่พร้อมนี่นะพี่น้อง พุ้นนะ ศิลปะสุดยอด ดินแดนสามผีครับผม ผีตาโขน ผีบุ้งเต้า ผีขนน้ำ พุ้นนะ มุมนี้ก็เป็นศิลปะแนวกรีก แนวโรมันตินะเนาะ โอ้ เฮ็ดดีเก่ง เฮ็ดดีเก่ง มีโทรทัศน์มานั่งเบิ่งฟุตบอลอยู่นี่ก็ได้นี่นะ เพิ่นมักแข่งรถนำก่อนนี่นะ นี่นะ โอ้ย มุมให้เช็คอินหลายหม่องพี่น้อง อันนี้ข้างนอกเด้อ กับมุมข้างๆ พี่น้อง สิมานั่งจิบกาแฟทางข้างก็ได้ มานั่งกินข้าวทางข้างนี่ก็ได้ แล้วตั้งแต่ผู้ใดมักบรรยากาศแบบใดนี่นะ โอ้ย ร่มรื่นดีเก่งเด้อนี่นะ เป็นสภากาแฟเลยด้วยนะ นี่นะ เพราะว่าทนายเอกเจ้าของร้านนะ เพิ่นรับซื้อกาแฟของชาวจังหวัดเลยเฮานี่นะ เพราะว่าไปขายหม่องอื่นก็ขายบ่ออกแน่ ถืกกดราคาแน่ เฮียเอกรับซื้อกาแฟของไทยจังหวัดเลย เกษตรกรจังหวัดเลย แล้วบัดนี้ก็มาเฮ็ดเป็นร้านคาเฟ่ ร้านคาเฟ่อยู่นี่เนี่ยนะ ที่เป็นศาลาทรงจีนนะครับผม มีบ่อปลาคาร์ฟด้วยนี่นะ มานั่งกลางเว็นก็สิบรรยากาศดีแบบหนึ่ง กลางคืนก็บรรยากาศดีแบบหนึ่ง ห้องนี้เป็นห้องจัดเลี้ยงสั้นๆ พี่น้อง โอ้ เพิ่นเฮ็ดเป็นมุมนั้นมุมนี้ดีกว่านี้นะ นะ เข้ามายามกลางคืน โอ้ยเว้ย เสียดายมายามเว็น ยามกลางคืนก็งามไปอีกแบบหนึ่งนี่นะพี่น้อง ห้องจัดเลี้ยงจัดสังสรรค์นี่นะ งานเลี้ยงงานสังสรรค์มาใช้บริการได้เด้อ ร้านอากัดเด้อ มุมทางในเพิ่นก็จัดร้านงามงาม มีหม่องให้เฮาเช็คอินไล่ นั่งจิบกาแฟ โอ้ย มีแต่จุดสวยๆ พี่น้อง พอผีตาโขนนะ โอ้ย ตาฮักเก่ง ผีกะตาโขนน้อยโตะแตะแอะ พี่น้องเอ๋ย หลายมุม แล้วก็มีเนี่ยภาพเทพกรีกโบราณ เทพีแห่งความยุติธรรม อันนี้ก็ศิลปะดีเก่งนี่นะพี่น้อง แล้วกลางคืนนะ ก็จะมีเพลงเบาๆ ให้เราฟังด้วยนี่นะ ประมาณ 1 ทุ่มก็จะบรรเลงเพลงเบาๆ กินข้าวเข้าเสียงเพลง หรูหราหมาเห่า ราคาเบาๆ ที่ร้านอากัดพี่น้องเอ๋ย โอ้ย เจ้าของร้านเนี่ย ทนายเอก ท่านทนายเอกเนี่ยเป็นผู้อำนวยการสร้างหนังเรื่องโฟร์คิงส์นะ โอ้ย รายได้ 100 กว่าล้านนะ เนี่ยเป็นคนไทยเลยเนี่ย แม่เพิ่นเป็นคนกกม่วงชี กลับมาสำนึกรักบ้านเกิด รวยแล้วมาบริการพี่บริการน้อง โอ้ย ลูกค้าหลาย เว้าดังบ่ได้ อย่าลืมเด้อพี่น้อง ร้านอาหารอากัดเว้าดังบ่ได้ ลูกค้าเพิ่นหลายแล้ว ลูกค้าเพิ่นหลายแล้วพี่น้อง มาโลด ราคาบ่แพง ก็ยังว่าหรูหราหมาเห่า ว้าย แพง ราคาบ่แพง แซ่บปะแซ่บ กินเบิดเขาสิห่อ ทางร้านก็ล็อกกันเยอะ ราคาบ่แพง เขาอยู่ทางง่าย อยู่ตรงข้ามแม่น้ำเลย ด้านหน้าจะเป็นแม่น้ำเลย ก่อนข้ามสะพานไปบ้านนาบอน บ้านกกม่วงชี ร้านอาหารอากัดแอนด์คาเฟ่ มากินกาแฟก็ได้ นั่งจิบกาแฟเบาๆ แซ่บ